ไป พอแล้วบัดนี้ เดี๋ยวให้แว่นแก้วแชนแนลครับ ขับรถอีกนะ ไปบ้านกุดจิกบัดนี้ เบิ่งของอาจารย์กิต อิหยังเนี่ย บักอันม่วงอันที่เจ้ายายเจ้านี่ บักม่วงป่า เออ เก็บไว้ หอมหอม สุกไป ยังไม่สุก เอามาจากไหน อ่ะ หมอมามั้ง เหมือนเดิมครับ แว่นแก้วแชนแนลครับ หัดขับเหมือนเดิมครับ อยาก เอาแม่ บ่บิดสวิตช์ไว้แต่พัดมาพุ่นติ น่าจะใช่ เอ้ย ขอโทษ เดี๋ยวมันแบตเบิดแล้วนี่ อย่ามาขอโทษว่าติ อย่ามาขอโทษ ฮัลโหลครับ สวัสดีครับผม ครับ ว่าไงครับ ผมรบกวนสอบถามเกี่ยวกับเรื่องเจาะน้ำบาดาลหน่อยสิครับ ที่ไหนครับ ว่าไงครับ ผมได้ยินเจาะอยู่แถวหนองบัว อันนี้ถามว่าอยู่แถวนครปฐมนี่มามั้งไหมครับเนี่ย โอ้ ต้องขอโทษด้วยครับ ไม่ได้รับครับผมทางโน้น อ๋อ เขตนี้ไม่ได้รับเลย ครับผม โอเค ไม่เป็นไร ขอบพระคุณมากครับผม สวัสดีครับ ครับ สวัสดีครับ ซุปเปอร์ยาวนี่ สมควรสิหาเลขาส่วนตัวได้แล้ว ภารกิจหลายขึ้น ภารกิจก็หลายขึ้น อันนั้นอันนี้ก็หลายขึ้นครับพี่น้อง สิได้หาเลขาส่วนตัวอยู่ หาเมียใหม่ก่อนยังดี จักคนอยู่ ฮะ หาเมียใหม่ยังดีครับ เอ้า หาเฮ็ดหยัง รำคาญ หาเมียใหม่ เลขาซื่อๆ เลขาซื่อๆ ได้เมียใหม่ยังดีครับกว่านี้ บ่ต้องมาดอกเลขาน่ะ เอาล่ะ ศูนย์แล้วเด้บัดนี้ เอาเนี่ย เอา ศูนย์แล้วบัดนี้ 120 เลย เอา ศูนย์แล้ว ศูนย์แล้วบัดนี้ เอา โอ้ย ตายแล้ว คนศูนย์ก็เป็นบัดนี้ เอาเมียใหม่พร้อม มันดีคักกว่า เมียใหม่พร้อมดีเลยเห็นปะ แม่น หาให้ในที่ละหัน ไม่อายเจ้าเฮ็ดหยัง เจ้าหาให้พร้อมเนาะ เลขาส่วนตัว พอได้มาขับรถขับลาจั่งซี้ล่ะ พอได้มาจดอันนั้นจดอันนี้ไว้ให้จั่งซี้แหล้วเนาะ พี่น้องเนาะ งานอยู่หั่นอยู่นี่จั่งซี้ พอได้มา ยังคือให้ โอ้ย ไห้งุยๆ เลย ได้ไห้ ผมมันเกี่ยง จะไห้เจ้าเฮ็ด จะไห้ พอได้อันหนึ่ง หนึ่งสิได้ขับรถแม่นบ่ล่ะ ขับรถให้ยามเมื่อยจั่งซี้นะ ขับรถ ยามผู้นั้นผู้นี้โทรมาให้หาอันนั้นอันนี้ให้ ก็พอได้จดไว้ พอได้เฮ็ดบัญชีเรื่องการเรื่องงานไว้ครับ ลูกค้าอยู่หั่นอยู่นี่ เฮ็ดประวัติลูกค้าไว้จั่งซี้แหม โอ้ เช็คบัญชีครับ เอา หาครับ หา สมัคร สมัคร ต้องเป็นสาวโสด อายุไม่เกิน 25 ปี ต้องเป็นสาวโสด คันคนมีผัวบ่มีสิทธิ์ ฮะ ตำแหน่งนี้บ่ ตำแหน่งนี้นี่ ถ้ามีผัวนี่ บ่รับ บ่สนับสนุนครับ เพราะว่า ไม่รับใช่ไหม มัน สามีของคุณอาจสิบ่ยอมอะนะ แต่ว่าถ้าสามีคุณยอมก็บ่เป็นหยังครับ ต่างเสียงหัวเราะม่วนๆ ครับ ก็สิไปจั่งซั้นนะพี่น้อง แม่นบ่ หลาย หาคนโกนเว้าบ่รู้ภาษาคน เจ๊แว่นเป็นผู้หาให้ เป็นผู้เลือก เงินเดือนสตาร์ทเลยครับ 12,000 ครับ เงินเดือนสตาร์ทเลย 12,000 เงินเดือนสตาร์ท 12,000 บาทครับ ความรู้ต้องปริญญาตรีครับ ไม่มีผัวครับ ไม่มีผัวพิจารณาเป็นพิเศษครับ ขับรถได้พิจารณาเป็นพิเศษครับ แล้วก็มี จอดนี่ว่า ไปแล้วค่ะพี่ ขอไปแล้ว จบ จอดนี่แหละ โอ้ นี่แหละ เอาจอดนี่ก็ได้ เอา อ่ะ มาดูงานครับ นี่แล้วจังซี่แหละพี่น้อง มาเบิ่งงานจังซี่ก็พอได้จับตลับเมตร จับนั่นจับนี่ซอยครับ ยามขับรถจังซี่ก็พอได้เข้าเกียร์เข้าหยังซอย ตาเขียวมึงจึงเลย มาสิ คุณเป็นทำหน้าที่เป็นเลขาชั่วคราว คุณก็มาสิ ไปเบิ่งงานนำกันตั๊ว เจ๊แว่นนี่บ่เคยจักเทื่อครับ บ่เคยมาเบิ่งงานจักเทื่อครับ ผมเห็นงานจั่งใด เพิ่นไปได้บ่ล่ะ ได้ นี่ เออ ให้มันเป็น ให้มันตรงมาเลย นี่ เออ ให้ มัน อันนี้เป็นคันคูแม่นบ่ครับ เออ เป็นคันคูส่ำนั่นล่ะ เออ แต่ว่าบัดนี้ดินสิเอาใส่ส่วนนั่นน่ะ คือเลยจากหั้นมาเนี่ย ให้มันเป็นแปลงหนึ่ง ให้มันเป็นดินต่อกันนั่นน่ะ มันคือดินส่วนหนึ่ง เอามาใส่ บัดนี้ ถอย ถอยพุ้นน่ะ เห็นบ่ ตกกกไม้ บ่แม่นให้ตำเด้ ให้หลีกออก ไป กองเขาดีกว่า ไป พอ เอา โอเคครับ พ่อครู ครับ อื่น เจอกัน ไป เมื่อยม่อยนิ่ง รถแมคโครลงนี่ ได้จกตอออกมาให้เราตอนนี้ ไป เดินทางไป เฮ้ย ใส่เกียร์แต่ละเทื่อนี่ ต้อง คือสิคิดยากคักเนาะ คิด ฮะ ต้องนั่งคิดก่อนบ่ คิดก่อนไหม ต้องคิดก่อน คิดก่อนจั่งค่อย ไป จับมือลงไปไหม พวกที่คิดนี่คิดไปก่อนแล้วนี่ว่า เกียร์ 2 เราต้องเป็นเกียร์ 3 เด้อนี่ เกียร์ 3 อยู่เทิงๆ แม่นบ่ จั่งซี้ คิดไปเลย เออ ปั๊บ บ่ต้องเหลียวลงมาก็ได้ เหยียบคลัตช์เข้าไปมันม่อนลอยโลด ดันเข้าซึบโลด ซุบเข้าดังกึบพุ้นน่ะ ครับ ผมสิพยายามหัดขับรถโบ๊ะ บัดแนวอื่นคือบ่ได้เบิ่งยาก คือยังเข้าซึบโลด เจ้านี่ เออ เจ้านี่ติ เจ้า หัวเราะแล้วนะ ทำคลิปแนว 18 บวกมันไม่ดีนะ ว่าติ เด็กดูเยอะติ โอ้ย จัก 18 บวกหม่องใดดอกพี่น้องเอ้ย ส่ำนี้หนึ่ง อันคลิปนั่น อันที่นอนเว้ากันอยู่ในบ่อน ก็ว่า โอ้ คือกล้าโซ่คักแท้ เพิ่นว่า โอ้ย สานอนเว้ากันซื่อพี่น้องเอ้ย 18 บวกนะนี่ เพิ่นนะ โอ้ย แต่ในติ๊กต็อกเขาเต้นนั่น จำบะอยู่นั่น นู่น จุ่มกุ้มจิ้มกิ่มอยู่ เฮ้ย มันเป็นตาหน่ายคักอันนั้น อันนี้นอนเว้ากันซื่อๆ ครับ ไปบ้านเราไปเส้นนี้ก็ได้ เลี้ยวหน้าเลี้ยวหลัง เกียร์หนึ่ง เกียร์หนึ่งไม่ใช่เหรอ ไม่ชิปเฮ็ดหยัง ชินเนาะ ฮะ ออกไปกว่านั้นได้ไหม ให้มันเหลียวเห็นได้ไหม มันเหลียวเห็นอยู่บ่ อยู่ในปะเนี่ย โอ้ย ออกรถนี่ต้องออกมาให้มันตรงๆ เข้าใจบ่ สิขึ้นทางน่ะ อย่าเฉียงจังซี่ เจ้าของเหลียวเห็นบ่เนี่ย ประมาณบ่ มอไซค์นั่นเห็นบ่นั่น ไป โอ้ย ตายแล้ว ในสิขับรถได้ ขับออโต้ขับบ่ได้เด้แว่นจังซี่ ต้องออกมานี่ ออกมาตรงๆ ให้เจ้าของเหลียวเห็นทั้งสองฝั่ง ขับไปนี่ไปฮอดเฮือนแล้วล้างให้แหน่เด้อ ล้างให้พร้อมเด้อ ขับเลอะแล้ว พุ้นน่ะ ถนนเขาเฮ็ดใหม่ครับพี่น้อง เจ้าทำงานให้ฉันแทนจะได้ไหมล่ะ เปื้อนเลย เจ้าบ่กิน เจ๊แว่นล้างครับ ให้คุณแว่นล้างรถครับ ครับ มีเมียทั้งทีต้องใช้ได้ทุกเรื่อง เอาไปล้างรถเนี่ย เขาแรงไปแล้วค่ะ จุ่มกินดีกว่า ดีดใส่เปื้อนหมดนะครับ ถนนบ้านผมนี่แปลกๆ เด้ครับพี่น้อง ถนนดีๆ อยู่เด้ครับ ทางนั้นเส้นเพิ่นก็รื้อออก มาเติมมันนี่นะ เขาสิเอาไปเติมมันนี่นะ ลงมา ลงเกียร์นะ ลงเกียร์นะ จะไปลงหยังคักแท้ ก็ลงเกียร์สาม เกียร์นั่นตัว ดันตรงๆ ไป เออ ตัดเกียร์หนึ่งมันบ่ได้เลย มันบ่ มันก็บ่ได้แล้วเนาะ รถแล่นไปบักเร็ว สิไปใส่เกียร์หนึ่งจั่งใด หัวปักตั๊ว เกียร์หนึ่งเขาให้ใส่ยามรถค่อยๆ รถแล่นค่อยๆ แล้ว ตีไฟเลี้ยวสิ ตีแล้วดีอ่ะ โอ้ย ขับแนวใด ขับแนวใดบุ ออกฮอดเกียร์สามพุ้นเนาะ มันก็ดับตั๊ว เอ้ย คนอิหยัง สอนบ่จำ บอกไม่เอา สอนไม่จำ ถอดกุญแจมาด้วย ล้างเลยบัดนี้ ถอดกุญแจมาด้วย ล็อกรถด้วย วันหลังขับอีก เอาให้ชิน เฮ็ดหน้า เฮ็ดหน้าคือว่าหั่นมึงดู เฮ็ดหน้าจั่งใดก็ว่า เสียงหยัง เฮ็ดหน้าหยังว่าหั่น เฮ็ดหน้าแบ้สิว่าหั่น โอ้ย ตายแล้ว ล้างคันใหญ่ๆ นำเลยเด้อนี่ ว่าแต่ว่าไปล้างหน้าแหละคันนี้